మోమిడి. ఇక్కడ నుంచి గిరిజన కాలనీకి వెళ్ళేటువంటి ఒక మెటల్ రోడ్డు. దానికి ఇరువైపులా వేరుశనగ తోట మరియు పుచ్చ తోట చాలా సాధారణంగా మనకి స్వాగతం పలుకుతాయి. అలాగే ఈ పక్కనే చూస్తున్నారు కదా, రకరకాలైనటువంటి చెట్లు, అంటే జీడి మామిడి, మనం ముంత మామిడి అంటాం కదా, ఆ తోటలు పక్కనే చూడ చక్కగా ఉంటాయి. ఇలా చూడండి, ఇవన్నీ కూడా దానికి అనుబంధంగా ఉన్నటువంటి తోటలు. చాలా చాలా బాగుంటుంది ఈ రూటు. ఇది కూడా ఆ చివరి వరకు కనిపిస్తున్నటువంటిదంతా కూడా గిరిజన కాలనీకి సంబంధించినటువంటిదే. ఇంకొంచెం పైకి అట్లా వెళ్తే ఇసుక మైనింగ్ మనకు కనిపిస్తుంది, దూరంగా కనిపిస్తుంది. ఆల్రెడీ కొంత మైనింగ్ తీసుకువచ్చి అక్కడ ప్రిజర్వ్ చేసి పెట్టున్నారు. తర్వాత కాలంలో దాన్ని అక్కడ డంప్ చేసి తర్వాత దూరంగా కనిపిస్తున్నాయి కదా, అలాంటి లారీలకి లోడ్ చేసి పంపిస్తూ ఉంటారు. ప్రత్యేకంగా ఇక్కడ ఈ క్వారీ, ఈ గనులు, ఇసుక మైనింగ్ అనేది బాగుంది. దీంతో మంచి ఆదాయాన్ని ఈ గ్రామస్తులు గడిస్తూ ఉంటారు.